హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ దివ్యాస్ కుక్ అండ్ డెకార్. ఈరోజు నేను తీసుకున్న మోడర్న్ కిచెన్ ఐటమ్స్ నాకు యూజ్ అయిందా లేదా యూజ్ చేయొచ్చా చేయకూడదా వాటి రివ్యూ అన్బాక్సింగ్ చేస్తున్నాను. సో లెట్స్ గెట్ ఇన్ టు ఆ వీడియో. ఫస్ట్ ఐటమ్ కిచెన్ స్టోరేజ్ ప్లాస్టిక్ కంటైనర్ బుక్ చేశాను. ఇది హండీ షేప్లో ఉంది అండ్ ఇది కెమికల్ ఫ్రీ ప్లాస్టిక్ అని మెన్షన్ చేశారు ఆల్రెడీ. ఇందులో ఎయిర్ టైట్ లిడ్ వైట్ కలర్లో రబ్బర్ ఫిక్స్ చేసి పెట్టారు. లైక్ ఎయిర్ బయటికి పోకుండా టైట్గా ఫిక్స్ అయ్యేలా ఉంటుంది. మరీ డార్క్ మరీ లైట్ కాకుండా గ్రే కలర్ క్యాప్ది తీసుకున్నాను. క్యాప్ ఈ కంటైనర్స్ చిన్నగా ఉంటుంది అనుకున్నాను, కానీ హాఫ్ కేజీ కన్నా ఇంకెక్కువనే పట్టేలాగా ఉంది. వీటిలో స్టోరేజ్, ప్రైస్, క్వాలిటీ, లుక్ వైజ్ తక్కువ బడ్జెట్లోనే మంచిగా వచ్చేసాయి. సో ఈ ప్రైస్ వచ్చేసి 357 అండ్ ఆన్లైన్ పేమెంట్ చేస్తే 40 లెస్ అయింది. 317కే వచ్చేసింది. 6 కంటైనర్స్ వచ్చాయి అండ్ ఈ బాక్సెస్ అన్నీ ఒకే సైజులో ఉంటే చూడ్డానికి కూడా బాగుంటుందని తీసుకున్నాను. ఈ ప్రోడక్ట్ కూడా నాకు నచ్చింది. నెక్స్ట్ ఐటమ్ వచ్చేసి కాటన్ యాప్రాన్ తీసుకున్నాను. ఇది వాటర్ ప్రూఫ్ యాప్రాన్. లైక్ వాటర్ పడినా కూడా ఎక్కువ వాటర్ అబ్జార్బ్ కాకుండా ముందు కాటన్ వచ్చేసి వెనుక సైడ్ ఏమో షీట్ వచ్చింది. ఎగ్జాంపుల్ డిషెస్ వాష్ చేసేటప్పుడు వాటర్ మీద పడకుండా అండ్ చపాతీ చేసేటప్పుడు పిండి పడకుండా అండ్ కుకింగ్ అప్పుడు కూడా కొంచెం జాగ్రత్తగా ఉండడానికి ఈ షీట్ యూజ్ అవుతుంది. అండ్ ఫ్రంట్ సైడ్ కింద కొద్దిగా పాకెట్స్ కూడా స్టిచ్ చేసి పెట్టారు. ఈ పాకెట్స్లో మొబైల్ ఫోన్స్ లేకపోతే కిచెన్ యాక్సెసరీస్, కిచెన్ ఐటమ్స్ ఏమన్నా పెట్టుకోవాలంటే సడన్గా పెట్టుకోవాలంటే కూడా మంచిగా పాకెట్స్ కంఫర్టబుల్గా ఉంటుంది. ఇది మెషిన్ వాషబుల్, మెషిన్లో వేసి కూడా వాష్ చేయొచ్చు అండ్ ఎవరికైనా ఫిట్ అవుతుంది. లైక్ లావుగా ఉన్నా సన్నగా ఉన్నా కూడా ఇది ఒక స్ట్రాప్ మెడలో వేసి వెనక స్ట్రాప్స్ తోటి 2 స్ట్రాప్స్ ఉంటాయి, వాటితో వెనక ఫిట్ చేసుకోవచ్చు. కాంబో ఆఫర్ లాగా లైక్ ఒకటి కొంటే ఒకటి ఫ్రీ అన్నట్టు 144కే ప్యాక్ ఆఫ్ 2 వచ్చాయి, 2 యాప్రాన్స్. ఆన్లైన్ పేమెంట్ చేస్తే 117కే వచ్చేసింది, 25 లెస్ అయింది. సో ఇంత తక్కువలోనే వచ్చేసింది, తీసుకోవచ్చు ఎవరైనా, మంచి ప్రోడక్టే. నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి మల్టీపర్పస్ క్లీనింగ్ బ్రష్ సెట్ ఆఫ్ 2, అంటే 2 బ్రషెస్ వస్తాయి. ఇది పిక్చర్లో చూసినట్టు పట్టుకోవడానికి, హ్యాండిల్ చేయడానికి బాగుంటుందని బుక్ చేశాను. బ్లాక్ కలర్ది పైన ప్లాస్టిక్ హ్యాండిల్ పట్టుకోవడానికి, కిందేమో స్క్రబ్బర్ వచ్చేసింది. హ్యాండ్ గ్రిప్ అయితే ఉంది. ఇందులో మెన్షన్ చేసినట్టు టైల్స్కి, బాత్రూమ్కి, కిచెన్కి యూజ్ చేయొచ్చు అన్నారు. బట్ కిచెన్కి నాకంత ఎఫెక్టివ్గా అనిపించలేదు. దీని ప్రైస్ వచ్చేసి 140. ఆన్లైన్ పేమెంట్ చేస్తే 10 లెస్ అయింది, 130కే వచ్చేసింది. సో తక్కువ ప్రైజే కాబట్టి హ్యాండ్ గ్రిప్ కూడా ఉంది కాబట్టి టైల్స్, బాత్రూమ్ క్లీనింగ్ పర్పస్కి అయితే యూజ్ చేసుకోవచ్చు. నెక్స్ట్ ఐటమ్ బ్యాగ్ సీలింగ్ క్లిప్. మనం షాప్లో నుండి తీసుకున్న గ్రాసరీస్, కొన్ని ఐటమ్స్ ప్లాస్టిక్ కవర్లో ప్యాక్ చేసి పెడతారు. సో అది హాఫ్ యూజ్ చేశాక టైట్గా ఫిక్స్ చేయడానికి ఈ క్లిప్స్ పర్ఫెక్ట్గా యూజ్ అవుతాయి. అలా ఫిట్ చేయడం వల్ల క్లిప్స్ని ఫుడ్ కూడా ఎక్కువ డేస్ ఫ్రెష్గా ఉంటుంది, ఇంకా టేస్ట్ కూడా తగ్గదు. ఇంట్లో ఉన్న కాక్రోచెస్, యాండ్స్ కూడా ఏం లోపల వెళ్ళకుండా ఇది క్లిప్స్ అనేవి టైట్గా ఫిక్స్ అవుతాయి. టోటల్ 18 క్లిప్స్ ఉన్నాయి అండ్ వీటిలో 3 డిఫరెంట్ సైజెస్ ఉన్నాయి. లైక్ లార్జ్, మీడియం, స్మాల్ సైజెస్. మనకు కవర్ బిగ్ సైజ్ అయితే బిగ్, లార్జ్ సైజ్ క్లిప్ పెట్టుకోవచ్చు. స్మాల్ సైజ్ కవర్ అయితే స్మాల్ క్లిప్. అలా మనకు కవర్ బట్టి మనము ఈ క్లిప్స్ అనేవి చేంజ్ చేసుకుంటూ వెళ్ళచ్చు. అండ్ ప్రైస్ కూడా చాలా తక్కువ, 35 అనే ఉంది. కానీ నేను బుక్ చేసేటప్పుడు అడిషనల్గా 55 రూపీస్ ఛార్జ్ అడిషనల్గా యాడ్ చేసి చూపించారు. కానీ టోటల్గా ఆన్లైన్ పే చేస్తే 25 లెస్ అయింది, 65 రూపీస్కే ఈ 18 క్లిప్స్ 3 డిఫరెంట్ సైజ్లో వచ్చేసింది. చాలా యూజ్ అవుతుంది. సో తీసుకోవచ్చు, మంచి ప్రోడక్టే.
నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి రోటీ మేకర్ చిన్న సైజులో పుల్కాలాగా చేసి వీటి మీద రోస్ట్ చేయడానికి బాగుంటుందని తీసుకున్నాను. ఇది మెటీరియల్ వచ్చేసి స్టెయిన్లెస్ స్టీల్ మెటీరియల్. చపాతి, రోటీ, పాపడ్ చేసుకోవడానికి, రోస్ట్ చేసుకోవడానికి బాగుంటుందని. ఇంకా దీని హ్యాండిల్ కూడా వుడెన్ హ్యాండిల్ ఇచ్చారు. అది కూడా వుడెన్ హ్యాండిల్ బాగుంది. ఇంకా టాంగ్ లాగా చపాతీని తిప్పడానికి అటు ఇటు హ్యాండిల్ పట్టుకొని చపాతీస్ని తిప్పడానికి కూడా అది తిప్పేది స్టెయిన్లెస్ స్టీల్ది ఇచ్చారు. అది కూడా బాగుంది. బట్ ఈ ప్రోడక్ట్ అంతా యూజ్ అనిపించలేదు. చపాతీకి కానీ టర్నర్ మాత్రం యూజ్ చేసుకోవచ్చు. వెజిటేబుల్స్ ఆర్ వేరే వాటికి రోస్ట్ చేసుకోవడానికి ఈ ప్యానెల్ అనేది వేరే ఆల్టర్నేటివ్గా యూజ్ చేసుకోవచ్చు. దీని ప్రైస్ వచ్చేసి 241, 52 లెస్ అయింది. ఆన్లైన్ పే చేస్తే 189కే ఈ ప్రోడక్ట్ అనేది వచ్చేసింది. చపాతీ చేసి ట్రై చేశాను, కానీ నేను ఎక్స్పెక్ట్ చేసినంతగా చపాతీస్ రాలేదు. టర్నర్ చపాతీకి, ప్యానెల్ వెజిటేబుల్స్ ఇంకా వేరే వాటికి రోస్ట్ అలా చేయడానికి యూజ్ చేద్దామని అనుకుంటున్నాను. నెక్స్ట్ ప్రోడక్ట్ మల్టీపర్పస్గా యూస్ చేసుకోవడానికి క్లీనింగ్ స్పాంజ్ వైప్. ఈ స్పాంజ్ వైప్తో మిక్సర్, ఫ్రిడ్జ్, గ్రైండర్, గ్లాస్ మిర్రర్, టేబుల్ టాప్స్ వాటిని వాటర్ స్ప్రింకిల్ చేసి ఈ స్పాంజ్ వైప్తో ఈజీగా క్లీన్ చేయొచ్చు. ఇంకా డైలీ మార్నింగ్ కుక్ చేసే ముందు కిచెన్ టైల్స్ని స్క్రబ్బర్తో ఆర్ లేదా స్టీల్ బ్రష్తో స్ట్రెయిన్స్ మరకల్ని రబ్ చేసి ఈ వైప్స్తో క్లీన్ చేస్తే కిచెన్ టైల్స్ ఫ్లోర్ కూడా నీట్గా ఉంటుంది. సింగిల్ క్లీనింగ్ వైప్తోనే వాటర్ని బాగానే అబ్జార్బ్ చేసుకుంటుంది. క్లీన్ చేశాక వాటర్లో ఈ క్లీనింగ్ వైప్ని వాష్ చేసుకొని స్క్వీజ్ చేసుకొని పక్కన పెట్టుకోవచ్చు. ఈ ప్రోడక్ట్ అన్నీ నేను మీషో యాప్ నుండి తీసుకున్నాను. వీటి లింక్స్ కూడా డిస్క్రిప్షన్లో షేర్ చేస్తాను, చూడండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.